大飛天下呢段新聞已經兩日，就係杜拜，杜拜健力賽播袁明光。呢個健力賽香港隊贏咗，呢個小朋友一聽到袁明光嘅時候，佢馬上打個 T 字手勢暫停，但音樂響起就已經響起咗，即係話袁明光呢首號稱嘅香港國歌再一次喺世界上公開播放。当然之前嗰个理由而家继续就係、是、哎呀我哋唔知道㗎，我哋喺网上嗰度 download 落嚟㗎咋，点知 Google 咁衰嘅啫。嗱，第一有两件事，第一就係、是、香港已经作出咗投诉，如果係投诉之后依然存在嘅话，即係话 Google 当我哋特区政府冇道理李家超行开呢，如果係之前嘅话，即係话喺网上高在世人上高，第一根本上不知道什么叫做中国国歌，即是个传播度不够，那我们的中联办、我们的外交部、我们的新华社那就要严正声明了，喂，我们的中国国歌义勇军进行曲你都不识啊，大概都知道啦，国安法涵盖全世界，你分分钟领嘢，国歌法、国歌法国旗法这些全部摆晒出来，你们这么不小心，信不信我拉你啊。你要明白，全球有很多地方是有叫做境外差管的嘛，拉你就梗的啦。结果有句说话讲得很好的，真的哪里都有荣光。那当然啦，有班人深深会很兴奋，是什么？不单止是我们的特区，我哋特区李家超又可以好好表现一番，但是这次见不到就是这些所谓的建制派冲晒出嚟，喂，咁点啊？巡行礼如仪，等系奥记三合会反黑组出嚟啦，系咪先？跟住就话要严正调查，喂，嗰个迪拜，你讲真讲假？啊，你入唔入到门口啊？不过我戥佢哋开心嘅，点解？边度都有荣光嘅时候，咁我哋奥记就会出嚟讲，话两边好似卖广告咁嘅，我哋不如一齐去飞啦！真系咁神？即刻飞去杜拜，哇！系八九十年代啲广告用语翻晒嚟，系咪啊？八九十年代连郑伊健都话：嗯，边度都有阳光。咁跟住旅游节目，今晚我哋一齐去飞啦！嗯，真系相当贴切。唔知下一次又轮到边一个国家？每每就是这些政治正确，当然啦，其实如果香港真的有心做，应该马上通知晒所有的协会，无论是体育，无论是文化，所有人重新确定到他们的单位里面他们储存的歌曲是什么。来到今时今日，特区政府都冇做嘅话，咁即係话全部做数，即係当第一次出现嘅时候到而家已经成三个礼拜啦，呢三个礼拜可以做好多嘢。呢个就係回归之后嘅香港特区政府嘅效率。如果係咁嘅话，你仲有咩好讲？你将呢件事煲大咗，马上唔单止係要澄清，要求人哋道歉，更重要嘅你一定要去信所有国家组织，唔系国际组织上高，你都要确证香港嘅国歌就系义勇军进行曲。你做唔到呢一点，即系话你所讲嘅所谓嘅爱国，你哋维护国家尊严，全部都系鸠噏。节目做到呢度，希望大家 like、追踪、share、订阅、科金睇广告，可以嘅话加入会员同披财，大飞向天下，需要大家支持，拜拜。